তো অইন্য অইন্য, ভাড়া দিয়া ন ফরের না। তো বউ কি? অ বাজি, আঁর বাফত্তুন চাইরগান রুম আছে, টেম্পোরারি রুম, চিনন দে না, রুম থাকে দে গিরিরে। তো ইবা বলে শুধুমাত্র বলে তিন্নান রুম ইবা লনি, আর এক্কান রুম দে আল্লাহ রসুল মজিম বলে। কে সাতাইতে মানুষ বাজি? এই তুই শয়তান হানে দরকার না। এই কে শয়তান হানে দরকার? এই তুমি ফুয়া হুসা দিলে সব করতে পারো না। আঁই এডে আছি, রোমান্যার পাওয়ার দিন তো তোঁয়ারে। ডুয়া বেশি উঠাই গিয়েছে। আঁই মুক্তিযুদ্ধে আছিলাম ওরা, হাতে গুলি হাই ময়না ফুটি নাড়ে দিয়ে দি। এত এত সমস্যা অইয়ে। এই উনো, আঁই এডে আজিয়ে এডে তুরুম্বুল খেলা খেইল্লুম। তুঁই আজিয়ে আঁর হক বেয়াগ্গিন যদি বুঝাই ন দঅ, তইলে আঁই সমাজর সর্দাররে আনিয়েরে তোঁয়ারে আজিয়ে তুঁই যে এডে নির্যাতন গইত্তে লাইগ্যো, আঁর মতো উগ্গা এতিম ফোয়ারে তুঁই যে ঠগাইতে লাইগ্যো, আঁই যে হইয়ুম তো হইয়ুম। হ্যাঁ, তুই ঠগাই দিয়ে। হ্যাঁ, না ঠগার কি? ঠগাই দিয়ে। না ঠগার কি? এডে মাইনষরে তুই আল্লাহ না মাতি। এই তুই আল্লাহ মুখে মুখে না মাতি দিয়ার। হ্যাঁ, মাইনষরে বালা হালাইতে লাইগ্যো দে, হ্যাঁ? ও বাজি, ওই জাগার ওয়া, ইয়া বাদে, হাজানা বাদে। ইয়া, উগ্গা হইয়ে দে 20,000 টিয়া ফাইলে, শুধু বলে 16,000 কোটি ইবা লয়নি, আর গোটা 4,000 টিয়া বলে আঁরে দি ফেলা বাদে, হইলে গোটা আঁরে যাকে পারলা। আঁর বাফর দিনর সম্পত্তির লাগিয়ে তো টিয়া। অর্ধেক অর্ধেক অইলে বাজি, আঁই অর্ধেক ইবা অর্ধেক না ফাইবো? এত্তুর ফাত্তিক বাজি, ও মামু, বেশি। তোরা এত পয়সা ফান না খাবা না, আঁই ওরা। বেশি বেশ কম মামু, আজি নইবো। আঁই সর্দাররে এহন ডাকিলে এসো। হ্যাঁ? সর্দাররে এহন ডাকিলে আই। সর্দার গরি বুঝি বিচার। হ্যাঁ, সর্দাররে তাই আনাই দে। হ্যাঁ? সর্দার, এই, এই। আঁই এহন লই। দেইখ্যন নি মুখে মুখে মাতের তো হইলে গরি, তো মান সম্মান ন চিনর দে। হ্যাঁ, মান সম্মান তুই চিনর দে, মান সম্মান তুই চিনর দে, ছোট ভাইয়রে ঠগাইতে লাইগ্যো তুই। হ্যাঁ, বড় ভাইয়রে বেয়াদবি গরর তোরা, হ্যাঁ? এই যে ঠেসি মারি নাক কাটি দিয়ে মনে হয়। বেয়াদব কথা। আঁই এনে বেশি না। দেইখ্যন না বাজি, কেনগরি বেয়াদবি গরের কি আল্লাহ, হ্যাঁ? তুই গজবে জ্বলি ন যাবি কি নি? তুই গজবে জ্বলি ন যাবি কি নি? আয়, আইয়ো, সর্দার সাব, আইয়ো। কেন ইমানি? তুঁই অইলা দে আঁর বাফর সামিশ আছিলে কি হইতে? আঁর বাফর অইন্য মানুষ আছিলে হইতে। আচ্ছা, ও মারিছি, আর মারিছি। আক্কু, কেন আছো আক্কু? ভালা আছি, ও, কেন আছো বাজি? ভালা আছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোঁয়ার উগ্গা সালাম দিয়ে না দেইখ্যো না, এই বুড়িকে? বাবা, আজি বুড়ো মানুষ মনে নাই দেবো দেরি। তুই এক্কা হতা অইলদে বাজি, তুঁই আঁর বাফর দিনর লাইনর মানুষ আছিলা তো না? হ্যাঁ, তোঁয়ার বাপ। আঁর বাফর হত ধরনর চামচামি কে দেখো দিন। এই, তোঁয়ার বাফর দায় ভালা বন্ধু আছিলাম। আচ্ছা, বইয়ো। তুই এহন বাজি, আর তো বাজি। কেনে যে তোঁয়ার ঘরর মধ্যে দেখা দরকার? আর বেশি নির্যাতন গরে না বাজি। আমার ঘরত দে। আয়, বেরে আয়। আয়, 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 তুই তো চেয়ারম্যান মানুষ, এডি এলাকার সর্দার মানুষ ন তুই? কত সুন্দর। তোর একটা সম্মান আছে রাখো। আছে না বাজি? আছে না, হয় না? ও বাজি, সঙ্গে খবর না আছে দিয়ে? এটা হাতিয়ার মসজিদ আছে, তাড়াতাড়ি যাই ঘুরি আসতো। ওলা বেশি না বাজিস। আজকে তোর বাবা এই যে, হ্যাঁ, কেন দিয়া হ? ইতে হত্তর বেয়াদব হবি ওই। হ্যাঁ। ইতার মুখে মুখে মাতের দে। হ্যাঁ। এত বছর মুখে মুখে মাতার। আবাজি উনো। আঁই এতদিন আঁরে বড় ভাইয়ল্লা মুখে মুখে মাইত্তি নে? এই, চোখে চোখে চাই নে? তুই মুখে মুখে না মাতস, তোর লাভ হওয়া লাগে। এই, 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 হ্যাঁ? আঁই মারি ফেলি ওরা, আঁই ইতার মারি ফেলি, ইতার, ইতার, আঁই, আঁই, আঁই থাকতাম না, আঁই থাকতাম না, আঁই ইতার, ইতার, ওরা দেখে তো। এই, এই, এই। এই। আঁই ইতার একটা শব্দ। আইজো পাওয়ার ন দি। শুধু এনে মানে গিয়া দেখাই দিয়ে। আঁই ঘরে তো দুনোজনে মারি দিতে, আর আরেক লই এরকম কান্না। ইবা একটা স্যাম্পল দেখাই দি, স্যাম্পল। স্যাম্পল দেখালে যাই, আমি দেখা দুনোজনে মারামারি, একখান যাই এর গছ না, আর ওদিকে আইয়ের দাবাই করো। তুই কি আর মধ্যে দিয়ে গলে গিয়ে গই? বাবা, যাই। তুই না চেয়ারম্যান না মানার না, সর্দার না মানার, তুই তো দুয়া বেশি মোটা গিয়ে কেন? বাবা, যে হজ্জের গুতা গিয়ে মারি কেন? তোরা কি এডে দুনোজন হজ্জে দেখাইবে আল্লাহ আর আইনস, নাকি তোরা বিচার, তোরা সমাধান গরিবে আইনস? আবাজি, আঁই যে বেশি নিষ্পেষিত অই, আঁই অসহায় অই। আর বেশি নির্যাতন গরে আর ইয়ান আল্লাহ বলি আঁই তোঁয়ারে ডাকি দি। দেখি তো দুনোজন একজনর অনে বিচার কান গরি দন, অনে বিচার কান গরি দন, অনে জেইল্লা গরি দন। আঁরা এইল্লা মানি নি। এহন বিচার গরি দিম, ঠিক আছে। হ্যাঁ। এহন যেহের মারামারি ধর, হ্যাঁ। মারামারি ন দিবেল্লা তো একটা ব্যবস্থা গরা ফরিবো। কি হন? এহন বিচার গরিবেল্লা এক্কান শর্ত আছে, মানি দিলে বিচার গরি দিম। তোঁয়ার এমনি সমস্যা নাই, ব্যবস্থা দিয়ে গরা ফরে গরি দিম। আচ্ছা, তইলে তুই 30,000, তুই 30,000 জমা, টিয়া জমা দে। আর গো মনে গরো তোঁয়ার এটা জমা কি? আচ্ছা, তোর কাছে মনে গরলে তোর পক্ষ তো নাই দিলাম। ও, বুঝে গেল। আকু টিয়া 30,000 বাদে জমা দিলে, তাইলে তোঁয়ার বিচার কান আঁই গরি দিম, বুঝছে না? তোরা খালি এনে না 16,000 টিয়া দিয়ে দি। কি টিয়া 16,000 দিয়েছে? 16,000 মধ্যে আরো 14,000 টিয়া বাকি আছে। তো ফুসির কথা বলে খানার ফাটি ফাটি এলি। এই, বেশি কেলা? টিয়া জমা দিয়ে এখন তুমি নাকি যাইম ভাই এখন? আচ্ছা, আচ্ছা। আচ্ছা, আর গো জমা দিবি নি? আর গো জমা দিবি নি? নগদ দিয়ে দে। যাক বলে বাদ দে, জমা যখন দিস বলে হর, আঁই এত তো জ্ঞান নাই, হত খাইয়ে নাই। আচ্ছা, উনো, এখন উনো। যাক। মাতব্বর সাব, আঁই একটা হতা হই। আঁর বাফর ফোয়া যদি, বউ যদি অই থাকিলে, আঁইও যদি অই থাকিলে। হয়, হয়, হয়। তাহলে আঁর বাফর তো জাগা তুই আঁর বাফর তো ন আসোরা। এই তুই আঁর আল্লাহ, ইবার হনো জ্বালার আঁসা ফাঁসা ন যায়। ইবা কেনগরি আসল দিন যাইবি দে তল্লা বাজি। এনে ফেট ভরা মারি গিয়ে লাথি। তুই ফেট ভরা লাথি মারি গিয়ে, তুই আঁরে কা মারলি উডা? হ্যাঁ? তুই এক নম্বর হারাফ মানুষ। তুই বাজি ছঅল ইবা কি আনি তুই দাহার বলে তুই আঁরে কা মারতে লাথি বে? স্পিড ইবা হইয়া আছে। অনরে বুঝাই। অনরে আঁরার ভিডার ম্যাপফান অনরে বুঝাই। এখন ঘটনা কি আর ইয়া বুঝো। ঘটনা অইয়ে দে অইল দে কি? বিলে একটা সমস্যা। আঁর বাফর দিনে জাগা সম্পত্তি যেগিন আছে। আছে। ইনর হদিন ম্যাপ নাই? আছে, আছে। তো ম্যাপ ইনকে বাজি এডে কি আঁরা কি হান গরি লইতে না? পারিবি। তো এতল্লাই এক্কান উপমা স্বরূপ আঁরা ব্যবহার গইত্তে চাই। ব্যবহার। আচ্ছা, ব্যবহার গর, যে মনে গর, তারপর ঘটনা আঁরে বুঝো। মনে গরন, ইয়ান অইয়ে দে কি আঁর বাফর দিনে জাগা। ও, ইয়ান গোডা আঁর ভিডে। আঁর ভিডে ইয়ান। না? ইয়ান, ইয়ান। ইয়ান গোডা, ইয়ান, ইয়ান গোডা আঁর বাফর ভিডে। ভিডে। গোডা আঁর মুখে কাকা বাদে তোর বাফর ভিডে অইতো হতি। ওই বাজি কিন্তু উপমা দিলাম দে। কিন্তু উপমা দিতে। এডে হতি আঁই হাই। তাহলে যদি উনো, আঁর বাফর যদি এন বড় ভিডে অই থাকিলি, এই সাইডে যদি আঁর বড় মিয়া যদি থাকিলি, এই সাইডে তো থাকা পড়বো না। না, না, আঁই এত্তুলতি ইয়ান গোডা এত্তুলতি হাই আইস্যি। তুই আঁর মুখে গোডা বেহা গরি নিয়ম। একদম গোডা বেহা গরিবা। ইয়ান তো তোর এঙ্গা থাকা তার গালি, ইয়ান তো লুলু ফিডার দিকে মাতুল করে। তো হতা উন, হতা উন। এই ভিডার মাঝে দি ইবা অইলদে তাল গাছ ইয়া। ওই না, না, এই তাল গাছ ইবা আঁই ফত্তি তা আল হাই। ইতে ইয়া তাল বেগগু খেসা হরাতে ফারি লদে তাল গাছ, এই তাল গাছ ইবা। এই, একটা হতা হইয়া বাবা, যে আর নাকি না তোর বড় তাল গাছ অইতে হতে। একটা উপমা দিতে বাজি বইয়ো। উপমা দিতে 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 বাঙালি টাওয়ার দিকে লম্বা অই যাইবো। একটা বইয়ো উনো। হ্যাঁ? এই যে তাল গাছ ইবা, হ্যাঁ। যদি মনে গরো, ইটা যদি হাইলি, তইলে ইবা আঁর বাফর দিনে তাল গাছ না? হ্যাঁ। তই ইবাত্তুন তাল গাছ ইবা আঁই হাইন্নের কি, আঁই বারে আঁই হাইন্নে তাল গাছ ইবা। আচ্ছা, আঁই বুঝে। তাল এ বছর তুই হাইলে, হ্যাঁ। আগামী বছর তোর বড় ভাইয়ে হাইবো। তুই এইলে ওই আইন্নে দিব। হ্যাঁ? এইলে আইন্নে দিব। এই, হতা না, হতা না। এই তাল গাছর নিচে দি ইবা অইলদে আইলে আঁরার ইয়া। সরকারি আইল। সরকারি রাস্তা, সব সরকারি রাস্তা। এই বে। মারে, মার, বুঝাই না পারতি তোরা। আর মুসলমান মারে বেকে তোর বড় আইল তো। উপমা দিতে হবে, উপমা দিতে। তো এর আর একটা হতা আছে, সরকারি রাস্তা। আর অন্য কিছু লইতাছে না। সরকারি রাস্তা ইবা অইয়ে ব্যাপার বিষয় কিছু নয়, ইবা দে আর তো আরে ইতো তো আরে। ইবার বউ আছে দে, এবারে টাকা। এই ইবার বউ কেন? বাবা ডাকিন না, বাবা ডাকিন না, ডাকিন। এই বেরি, ওই যে কেরাসিনের ড্রাম দিলে ছেঁকা ছেঁকা আনে দিবে। ওই যে কেন করে? এই সরকারি রাস্তা, ইবা নিষিদ্ধ করে রে এক্কান, আর মাঝে এক্কান, আর বাবুর দিন এক্কান, এখানে আছে। ও, এই, না, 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 এই, হ্যাঁ? এই আইলরে এডা হদ্দে, এই, ইয়ান ইয়া, ইয়ান আরো টাট্টি, ইয়ান মাঝে আঁই আইগ্যি, আঁর বউ আইগ্যে, আঁর ফুয়া আইগ্যে, আঁর 14 গুষ্টি আইগ্যে, ইয়া বলে ইতে আনিব দে, এই ইয়ান সমস্যা অইয়ে দে বাবু, ইয়া। আর গালি এনকে তোর বড় টয়লেটে তো হতি। হ্যাঁ? ওই তো তোঁয়ার উপমা দিতে, এনকে তোঁয়ারা নাকি টয়লেট গিয়ে নাকি? আর গালি এনকে উপমা দেবে, আর তুমি এমনি চিনি না যে উপমা দিতে। আচ্ছা, বইয়ো, আরে সমস্যা অইয়ে দে। টয়লেটর হতা কিল্লাই হইরু না? এরে সমস্যা অইয়ে দে। ওর যিবা সহধর্মিণী আছে, ওর শুয়াক্কাতু যিবা আছে, ইবা সকাল 8টা বাজে ঢুকিলে রাইতর 8টা বাজে বাইরে দে। ও বাজি গিয়ে, পেটে যদি তুই আরা, আরা হড়ে, আরা হড়ে কই তুমি? ও বাজি, আরা কি তোর মুখ ধরে না? ও বাজি, মায়া মহব্বত ভালোবাসা থাকিলে, অনেকখান দে, অনেকখান ফার যাইয়েরে তো হাম গরি দিয়ে। না, ইতে থাকতে ইয়া নম্বর, ইয়া নম্বর ইতার বউ আগে নেরিবো। আইও একদম, আর বউ আগে বুকে। আই একদম দে, ইয়া না আই একদম দে, তুই আগে নেরিবি, ইয়া না আই একদম। ও মারে। তো তুই যা ধর বারবার। না, দেখ, কেঙ্গের কি তোরা আরো, আরো এটা বুঝা যার, ভাঙার ওটা। ওখানে কি নোয়া কি তাইবো নাকি? আরে দেখেন জায়গা থাকছো না, আর গাল লইয়ের কাছে যুদ্ধ লাগাইছো। একটা উপমা দিতে না বাজি, উপমা। এই ইয়ান গুড়া আর ভিডেত্তুন আবার ইন্দি আইয়ের যেগুন তান এই ইয়ান। এই না, আর ঘরর এই ভিডের ফিছুদ্দি গরিয়েরে এক্কান আর বাপর দিন আমল মাঝে। হ্যাঁ। আর কথা কথা ঠিক আছে না, আর বাপর দিন আমল মাঝে। এক্কান এই এক কাইন্না জমিন আছিল এই। না দেখি। বলে এই এক কাইন্না জমিন মাঝে কত সুন্দর করে জ্বালা ফালাইয়ে দে, ধান। জ্বালা ফালাই এ বছর, প্রতি বছর আয় জ্বালাই। ইতা আর ইয়ারে যাই, ইতা লুজি জ্বালাই নাই, আজি আর ইবনে ভাই আর। কথা বেশি না হইও। হ্যাঁ? এই সাইডে আয়, এই সাইডে। চুপ, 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 চুপ। ও বাপরে, আরে মাথা চুল যারগে, দূরে দূরে দেখা টানাটানি দিয়েছেন, তোর বড় জ্বালা, ওটা ফালাই দিন, আর মাথা চুল উড়া। একটা উপমা দিয়ে দেবা। তুই উপমা দিলে আর চুল কাটি ফেলা। আচ্ছা, ঠিক আছে, শুনো। এই জ্বালা কি, শুনো। বলো না, ভিতরে ভিতরে সেখানে উড়া। এই জ্বালা ইগলে আকু এডো মানে দানা রুয়া করি। শুনো, এই জ্বালা কি লোনর পরে কি ধান ন ধরে? হ্যাঁ, ধরে। তো ধান ধরনর পরে, হ্যাঁ। এই তো আইলে আর উড়া না আইল। I, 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 I. মনে করো তোমার হুকাইবো, ইয়া তো লন আইল। হ্যাঁ। এই মনে করো এই বলতে আইলি। আইলি। হ্যাঁ। তাহলে আইলে তুই কি কার হেডে না যাবি? এই, এই, আর কার করতে গেলে তুই আর আর হেডে যাই, আবার যে সুন্দর করে কেন করে, ওই লাইট জিবে আছে, হ্যাঁ। জুতা লইয়ে টান দি। হ্যাঁ। এই, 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 এই। ও বাপ রে, মানে নেটওয়ার্ক লাগিয়ে তোরা দুজন টানিয়ে রে। নাই, বলতে কি, ওই ধান বুয়া দে লাই আছে, লাই আছে। লাই আছে। এই ধান এগুন বেগুন আরো গুলাইবে রাখিয়ুম না। এইবার বউ ইবে এনসর, এমএনসর গত বছর ইবে কি করতে গোড়া। আর রাখিয়ুম না, আর রাখিয়ুম না। গুলাই। ইবা বলে, ইদ্দে বলে বউ। ইবা বলে, ইদ্দে বলে বউরে হঅর লই দিন আবার দে, তাহলে ধান বেচি এরা হঅর কিনি। তুই আঁর ধান উন কিল্লাই বেচছস হ। ও বাপ রে, আঁর বাড়ি দেখে তোরা গুলাই তো দি। একা উপমা দি দে বাজি। হতা অইলদে লতা, ঝগড়া গইত্তে চাইলে দুনোজন সারা জীবন ভর গরি ফারিবি। হ্যাঁ, ভাই ভাই, কিল্লাই তুই ঝগড়া গইত্তি? আচ্ছা, কি? ওমর, এটা তো তোর রস বাইরে যাইব। এই, আর নাকে করে যদি লাগাইস, লস বাইর নিয়ে কে বাইরে কোনো আয়, এদিন তেদিন না জানি, এবার খাই নাই। আঁর বাপর দিনে যদি সম্পত্তি যদি ইয়ান গরা অইলে, তইলে উনো, তোঁয়ার বিচার হদ্দে কি আঁর বাপর দিনে সম্পত্তি ইয়ান যদি অইলে? তোর বাপর যদি সম্পত্তি দুই হানি তাইলে তুই এক হানি হাবি, তোর বড় ভাই এক হানি হাইবো। তইলে সমাধান। তইলে তার মানে ইয়ান যদি আঁর বাপর দিনে সম্পত্তি দুই হানি যদি অয়, তইলে আঁই এক হানি পাইয়ুম, আঁর বড় ভাই। আঁর তো ফুয়াছা বেশ দে, তাহলে আঁর তো ইয়ান গোড়া লাগবে ইয়া। ও, ইয়ান আঁর তো গোড়া লাগবে। বিচারে গেছে হই আইলে, আঁই এক হানি পাইয়ুম, তুই এক হানি পাইবা, তইলে আঁর অর্ধেক অর্ধেক তোরা পাবি তো। ও বাপ রে, হড়াইয়ের ভিতরে থেকে দি। হাত তো আগে ন দিবা। ও বাপ রে, দুনো ভাই ফোন দিছে রে, এরা। এই, তুই কি আরে কি আঁরে মারিবল্লাই কি আরে কি ইয়া লইয়া দে, আনলিমিটেড ইয়া লইয়া দে, অফার লইয়া দে। ভাই কি আরে ধরি আর দিলাম, ধরি আর সিঁড়ি গেলে গেলে। তুই আঁর বাপর দিনে তোরে টিয়া দিয়ে দিলাম না তুই। আঁর বাপর দিনে সম্পত্তি দে তোলা লইতে আরে। এই যে 30,000 টিয়া দিয়ে, আর 30,000 টিয়া দিয়ে দে না, তুই টিয়া দিয়ে দে না। তুই 30 দিয়ে, আঁই 30 দিয়ে। হ্যাঁ, এরে তোরা বিচার গইত্তে আইস্যি দি, তোরা ফিরাই দে নয় তো। তোরা ফিরাই দে, আঁর সম্পত্তি না লই। তুই আঁরে টিয়া দিয়ে লইতে না। ও বাপ রে, তোরা বিচার গইত্তে না। তুই টিয়া ছাড়া না। সমাজর হনকে তোরা বিচার গইত্তে না, তোরা যতদিন ঠিক ন অবি নিজেরা নিজেরা বেড়া। এই, আঁর সম্পত্তি খুঁজি রে তো তারপর তুমি মানে ইটা আঁর বদ্দার পক্ষ লইয়া না। হ্যাঁ, যা মানে আঙ্গার কি, আর তোর মানে বিচার ন অইবো। হতা বেশি ন কইও। তাহলে আঁর টিয়া দিবি না? আঁর টিয়া দাও। বিচার আর কত টিয়া দে? এই, আঁর টিয়া দাও। বিচার আর কত টিয়া দে, তুই কি যা? তো হাতে শুধু। আমার পেটে না তোলা বড় গিয়ে দিন। হতা। দেখেন ইয়া। এক্কান চিন্তা গরি দেখি যা।